สวัสดีครับพี่น้องสู่ผู้สู่คน พบกับผมธีรพล คนบ้านนอกนะครับผม มื้อนี้จั่งใดติครับ พามาเบิ่งฮังนกครับ มีไข่พร้อม เดี๋ยวมื้อนี้สิพามาสังเกตไข่นกว่าเป็นลักษณะไข่แบบใดนะครับ แล้วกะคงจะเป็นนกกระจิบนะครับ ผมสิพาพี่น้องติดตามจนกว่าแม่นกสิฟักจนเป็นโตนกน้อยนะครับ แล้วกะสิติดตามชีวิตจนกว่านกสิใหญ่แล้วกะบินไปนะครับพี่น้อง บินไปสู่โลกกว้างนะครับ ใช้ชีวิตด้วยโตของนกเองนะครับ เห็นบ่ครับ ลักษณะไข่นะครับ สิเป็นออกขาวแล้วกะมีลายน้ำตาลจุดรอบไข่เลยนะครับ ประมาณส่ำนิ้วก้อยนะครับ ภาพจริงๆ นะครับพี่น้อง เดี๋ยวเฮารอติดตามชมตอนต่อๆ ไปนะครับ ว่าฟักแล้วสิเป็นโตแบบใดนะครับ สิพาพี่น้องมาส่องซุมื้อนะครับพี่น้องครับ สำหรับมื้อนี้ลาไปก่อนนะครับ สวัสดีครับ